안녕하세요. 모닥불 읽어주는 밤입니다. 오늘 들려드릴 작품은 김소월의 진달래꽃입니다. 편안하게 누워서 혹은 따뜻한 차 한 잔과 함께 감상하시면 좋겠습니다. 그럼 시작하겠습니다. 김소월의 진달래꽃을 낭독하겠습니다. 나 보기가 역겨워. 가실 때에는 말없이 고이 보내드리우리라. 봄날에 진달래꽃을 사놓고 와 같이 죽어도 곰팡이 되어 뒷산에 피는 진달래꽃 무덤 속에 나 보기가 역겨워. 가실 때에는 말없이 고이 보내드리우리라. 나 보기가 역겨워. 가실 때에는 말없이 고이 보내드리우리라. 봄날에 진달래꽃을 사놓고 와 같이 죽어도 곰팡이 되어 뒷산에 피는 진달래꽃 무덤 속에 나 보기가 역겨워. 가실 때에는 말없이 고이 보내드리우리라. 이 시를 쓴 김소월은요, 1902년 황해도 송화군에서 태어났습니다. 본명은 김병섭이고요. 일제강점기 격동의 시대를 살았던 시인입니다. 김소월이라는 필명은 소월이라는 뜻이 달빛 아래에서 시를 짓는다라는 의미를 담고 있는데 그의 시 세계를 잘 나타내는 이름이죠. 김소월은 1920년대 3.1 운동 이후 민족의 고통과 슬픔을 노래하며 억압받는 민중의 현실을 사실적으로 묘사했습니다. 그의 대표작으로는 진달래꽃 외에도 개인적인 병, 유언 등이 있습니다. 특히 진달래꽃은 1919년 3.1 운동 이후 민족의 비극과 애환을 담아내면서 큰 공감을 얻었고 지금까지도 많은 사람들에게 사랑받는 시가 되었습니다. 진달래꽃은 겉으로 보기에 이별의 슬픔을 노래하는 시처럼 보이지만 좀 더 깊이 들여다보면 민족의 순환과 저항 정신을 상징적으로 담고 있다고 할 수 있습니다. 시를 쓰던 시대는 일제강점기였으니까요. 민족의 엇마저 짓눌렸던 시대였죠. 그래서 김소월은 직접적인 표현 대신 진달래꽃이라는 아름다운 자연물을 통해 자신의 마음을 표현했습니다. 자, 그럼 이제 진달래꽃에 사용된 핵심 시어와 표현 기법을 좀 더 자세히 살펴보겠습니다. 가장 중요한 시어는 당연히 진달래꽃입니다. 진달래꽃은 예로부터 한국인의 정서와 깊이 얽혀있는 꽃이죠. 봄을 알리는 아름다운 꽃이지만 동시에 덧없이 피었다 지는 꽃이기도 합니다. 그래서 진달래꽃은 아름다움과 슬픔, 덧없음과 영원함이라는 상반된 의미를 동시에 지니고 있습니다. 시에서는 잊혀지지 않기를 바라는 강렬한 의지를 상징하는 매개체로 사용되었습니다. 역겨워라는 단어는 이 시에서 굉장히 중요한 역할을 합니다. 사랑하는 사람에게 느끼는 애틋한 마음을 역설적으로 표현한 것이죠. 역겨워라는 부정적인 표현을 사용함으로써 시인은 자신의 슬픔과 고통이 얼마나 깊은지를 강조하고 있습니다. 겉으로는 차가운 척하지만 속으로는 사랑하는 사람을 잊지 못하는 애절한 마음을 드러내는 것이죠. 말없이 고이 보내드리우리라라는 구절은 시 전체의 분위기를 결정짓는 중요한 표현입니다. 이 구절은 시인의 체념과 순종을 보여주는 동시에 억눌린 슬픔과 저항 의지를 담고 있습니다. 말없이 보내드린다는 것은 어쩔 수 없는 현실에 순응하는 듯 보이지만 고이라는 부사에서 알 수 있듯이 시인은 사랑하는 사람을 진심으로 걱정하고 있다는 것을 알 수 있습니다. 곰팡이 되어라는 표현은 시에서 가장 독특하고 인상적인 부분입니다. 곰팡이는 죽음과 부패를 상징하는 것이죠. 시인은 사랑하는 사람과 함께 죽기를 바라지만 죽음조차 쉽지 않은 현실을 반영하며
곰팡이가 되어 뒷산에 피는 진달래꽃 옆에 묻혀주길 바라는 것입니다. 이는 굴욕적인 현실 속에서도 민족의 혼을 지켜내겠다는 강렬한 의지를 드러내는 것이라고 해석할 수 있습니다. 진달래꽃은 다양한 관점에서 해석될 수 있습니다. 먼저 개인적 정서적인 관점에서 보면 이 시는 이루어질 수 없는 사랑의 슬픔과 이별의 아픔을 노래하는 시로 해석할 수 있습니다. 시인은 사랑하는 사람을 잊지 못하지만 현실적인 제약 때문에 함께 할 수 없다는 절망감을 느끼고 있습니다. 나 보기가 역겨워라는 구절은 사랑하는 사람에게 상처를 주고 싶지 않은 시인의 마음을 잘 드러냅니다. 시대적 사회적인 관점에서 보면 진달래꽃은 일제강점기 민족의 고통과 저항 정신을 상징하는 시로 해석할 수 있습니다. 시인은 억압받는 민족의 현실을 반영하며 체념과 순종을 통해 저항 의지를 표현하고 있습니다. 말없이 고이 보내 드리우리라라는 구절은 굴욕적인 현실에 순응하는 듯 보이지만 속으로는 민족의 혼을 지켜내겠다는 강렬한 의지를 담고 있습니다. 현대적 재해석 또는 철학적인 관점에서 보면 진달래꽃은 삶의 덧없음과 영원함에 대한 질문을 던지는 시로 해석할 수 있습니다. 진달래꽃은 아름다움과 슬픔, 덧없음과 영원함이라는 상반된 의미를 동시에 지니고 있습니다. 시인은 진달래꽃을 통해 삶의 무상함을 깨닫고 죽음 이후에도 영원히 기억되고 싶다는 소망을 표현하고 있습니다. 진달래꽃은 시험에도 자주 나오는 중요한 작품입니다. 시의 전체적인 분위기와 주제를 파악하는 것이 중요합니다. 시인 김소월의 생애와 시대적 배경을 이해하고 핵심 시어와 표현 기법을 분석하는 것도 중요합니다. 특히 역겨워 말없이 고이 보내 드리우리라 곰팡이 되어라는 구절의 의미를 정확하게 이해해야 합니다. 진달래꽃은 단순한 이별의 시가 아니라 민족의 고통과 저항 정신, 삶의 덧없음과 영원함에 대한 깊은 성찰을 담고 있는 시입니다. 오늘 함께 읽어본 진달래꽃이 여러분의 마음속에 오래도록 남아 삶의 의미를 되새기는 계기가 되기를 바랍니다. 김소월의 진달래꽃이었습니다. 오늘도 모닥불 읽어주는 밤과 함께 해주셔서 감사합니다. 좋아요와 구독은 더 좋은 작품을 들려드리는데 큰 힘이 됩니다. 다음 작품에서 다시 만나요.